อละครับ ทุกคนที่ผ่านมาเห็นนะครับ เห็นผมพูด เห็นผมลงนี่แหละ ให้ท่านหยุด แล้วก็เข้ามาในโปรไฟล์ของผม ไล่อ่านไล่ดูทุกคลิป ทุกโพสต์ที่ผมลง ศึกษาก่อนครับ ศึกษาก่อน อย่าฟ้าวรีบ ถ้าคุณรีบ ผมบ่คุย หมายถึงคนที่เห็นปั๊บ มาซื้อเลย เห็นปั๊บ ถิ่มเบอร์โทร เห็นปั๊บ รับเท่าไหร่ หรือสอบถามต่างๆ นานา ผมจะบ่ค่อยตอบ เพราะว่ามันเสียเวลาของผม คุณจะคิดจั่งใดก็ตาม แต่สิ่งที่ผมลง สิ่งที่ผมเว้า คืออยากให้ทุกคนได้ศึกษา อยากให้ทุกคนได้เรียนรู้นะครับ ถ้าคุณได้ศึกษาได้เรียนรู้ คุณจะเฮ็ดอิหยังมันก็ง่าย พูดง่ายๆ ก็คือคนไปเรียนจบได้ปริญญาไปเฮ็ดงานมันก็ง่ายแบบนั้น วงการนี้ก็เช่นเดียวกัน บ่แม่นว่าคุณจะเห็นแค่ผิวเผิน เออ มันก็แค่เหรียญเก่าแบงก์เก่า อยากซื้ออยากขาย มันก็สิได้ขายเลย มันบ่ได้ง่ายปานนั้นครับ ถ้ามันง่ายขนาดนั้น ทุกคนออกมาทำกันหมดแล้ว คนที่ทำเกี่ยวกับเหรียญเก่าแบงก์เก่า คุณบ่ได้อยู่ในจุดของเขา คุณจะบ่รู้ว่ามันยากส่ำใด การรับซื้อกว่าจะคุยได้แต่ละท่าน แต่ละคนจะยอมขาย พอรับเขามาแล้ว กว่าจะได้ออกได้กำไร มันบ่แม่นเรื่องง่าย ทีนี้มาพูดถึงการทักเข้ามา คนทักเข้ามาส่วนมากนะครับ สวัสดีครับ บางคนก็ซื้อจริงบ่ ร้านอยู่ไส รับเท่าไหร่นะครับ ส่วนมากนะจะเป็นประมาณนั้น โดยที่บ่มีรูป บางคนเหรียญนี้รับเท่าไหร่ ผมยังบ่เห็นรูปเลยครับ มื้อวานนี่เจอมาหมาดๆ เลย ส่งรูปส่งหยังมาเรียบร้อย ให้ผมบอกให้ผมประเมิน ให้ผมก็ประเมินเลยคุยกัน พอคุยเสร็จเรียบร้อยว่าจั่งใดบาด คนที่ส่งมาบอกว่า รอถามพ่อก่อน ของพ่อว่าซั่น อันนี้ก็บ่เอานะครับ คือคุณต้องมีสิทธิ์ในการตัดสินใจทักมาพูดคุยกับผม สรุปทักมาต้องมีรูปถ่ายพร้อมกำกับว่าประเมินหรือสอบถาม ปล่อยบ่ปล่อย สรุปตอนคุยกันจบ